ผ่อหลอดไฟนี่มัวอุ้งจุ้ง เออ อย่างใดบ่ฮู้เน่อ เดี๋ยวนี้ เอ้า ว่าไปก่อน เต้าใดก็เต้าอั้น 020 057 195524 เอาแถมกำ 020 057 195524 จื้อบัญชีกองทุนพระศรีสองเมือง เวียงป่าเป้า ธนาคาร ธ.ก.ส. จบ แต่ถ้าว่ามีเฟซมีไลน์นี่มันง่าย บ่ถ้ามาบอกกั๋นกำตั๋วกำตั๋ว เปิดผ่อเฟซผ่อไลน์หั้น จดเอาตั๋วเลขหั้นเลย สบายใจ๋ แต่เฮาไปผ่อได้ถาม โทรถามนี่ โอ้ สะเตื้อ นึ่งกะ สองกะ ยิ่งหื้อคนเฒ่าโทรสมัย ก๋านสื่อสารนี่บ่ใค่เข้าใจ๋ เอาเลข 3 เป๋นเลข 5 เอาเลข 5 เป๋นเลข 9 เนี่ย นั่นเรียกอะ มันสื่อสารผิดไป เวลาจะโทรถามเลขบัญชีนี่ก็หื้อลูกหลานถาม เออ ถ้าคนเฒ่าถามนี่มันเป๋นไลน์ งงหมด ถ้าว่ามีไลน์มีเฟซก็ส่งมาตางข้อความเอา มันง่ายดีเนาะ อ้าว ก็นาบุญอินเทอร์เน็ตบ่ดับนะ แม่อุ๊ยล่า วงศายะ อ้าว 90 บาทนะ ร่วมทำบุญพร้อมครอบครัว อันนี้บ่ได้เขียนว่าทำบุญอะหยัง แม่บัวจันทร์ พงษ์นุช หนองป๋าสะวาย บ้านโฮ่ง 50 บาท แม่สุแก้ว แม่อุสา นี่ 50 บาท นายตันติกร นางสาวนภัสสร เประกัญญา เด็กหญิงวันทนา คำมา บ้านดงหาดนาค แม่แดง แม่แดง ตะสุทน บ้านดงหาดนาค 20 บาท นางสมศรี ปุกปาน บ้านต้า ชัยปราการ 50 บาท นางสาวนภัสสร เประกัญญา 20 บาท แม่ใบ ชัยวงศ์ บ้านปางควาย ชัยปราการ 20 บาท นายวิโรจน์ นางมะลิวัลย์ ปุกปาน ได้เขียนมาเนาะ เวลา วงศายะ ร่วมตี้ดอยนางแก้ว แถม 100 แม่สุแก้ว เประกัญญา อันนี้ร่วมบุญเป๋นก้าอินเทอร์เน็ต ตี้ห้วยตองสักนี่ก็ เออ อนุโมทนา ตี้ห้วยตองสักนี่ทุกวันตี้ 4 ของเดือน นางสาวนภัสสร เประกัญญา ผ้าป่าดอยนางแก้ว 20 บาท แม่สุแก้ว เประกัญญา ดงหาดนาค ผ้าป่าดอยนางแก้ว 500 บาท นางพัฒนันท์ วิจิตรไพศาล ทำบุญดอยนางแก้ว 500 บาท อ้าว ก็ วันนี้ถ้าได้ไปอาตมาจะแวบไปลวดเอาไปหื้อเปิ้น แต่มันบ่แน่ วันนี้อาจจะบ่ได้ไป ผ่อแล้วนะ มีเหมือนจะมีก๋าน วันพูกก็บ่ได้หมะ วันพูกนี้อันจะไปบรรยายธรรมตี้ อบต. ขวงเปา วันพูกนี้ พูกนี้ไปบรรยายธรรม เปิ้นจะหล่อเตียนตี้ อบต. ขวงเปา วันพูกเนาะ วันพูกวันตี้หยัง วันตี้ 22 กะเนาะ เออ วันพูกวันตี้ 22 ก็บ่ได้อยู่แถมละ เอา เอาปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอาละ เอา ก็ปอสมควรแก่เวลา เหลือแถม 5-6 นาที นาทีทองเนาะ ใผจะโทรมาก็ขอเจริญปอน โทรมาตี้หมายเลข 0998366322 0998366322 เอา ใผจะอู้จะจ๋าก็ขอเจริญปอน แจ้งผลก๋านฮับฟัง จะอู้จะจ๋าก็ขอเจริญปอนเข้ามาเลย ก็เดี๋ยวจะตัดสัญญาณไปตี้ 104.5 6 โมงตางเมืองฝางปู๊นก็จะเป๋นธรรมวัตรเจ๊า สวดมนต์เมื่อเจ๊านะ ส่วนตี้อื่นๆ สถานีอื่นๆ ก็จะเป๋นรายก๋านคลื่นสีขาวนี่เนาะ ศรัทธาญาติโยม เจริญปอน เจ้า ขอไหว้สาเจ้า หลวงพ่อครูเจ้า จากแม่ขันแก้วป่าแดง เจ้า แม่ขันแก้ว เออ ตั้งแต่ 3 โมงมาแล้วเจ้า แม่ขันแก้ว อ๋อ แม่ขันแก้วเนาะ เจ้า เจริญปอน งานนี่เลยเลื่อนแล้วนะเนาะ เลื่อนไปก่อน มันลำบาก เจ้า เนาะ เออ เลื่อนไปก็ดี นั่นนะ ก็คือวันหน้ามันจะได้ไปอยู่ เพราะช่วงนี้นี่จะบ่ได้ไปอะเนาะ มันก็ตึงติดกั๋น ศรัทธาก็ตึงติดกั๋นอยู่ดี เนาะเจ้า แต่นะ เจ้า สาธุนะเจ้า 0998366322 เอ้า มีเข้ามาจะอู้จะจ๋าก็ขอเจริญปอน แจ้งผลก๋านฮับฟังนะ ใผจะอู้จ๋าสนทนา มีก็เข้ามาเนาะ 0998366322 0998366322 เอ้า มีตี้อันเฉพาะตี้แม่อาย มีแล้วกะ มีแล้วก็จะลาแล้วเนาะ ญาติโยมเนาะ ไฟฟ้าบ่เอื้ออำนวย ลาไปก่อนเนาะ ศรัทธาญาติโยมต้านตังหลาย ก้อยปะกั๋นแถมใหม่โอกาสหน้า เจริญปอน